เอาเศษหอยที่ว่าเราแคะออกนะครับ ครับผม หลังจากที่หามาแล้วครับนะ ก็มาวุ่นวายกับหายอดกระถินอ่อนอีกนะครับ ความอร่อยนะครับ ไปกินกับหอยนางรมนะครับ ของแท้ต้องกินกับหอยนางรมครับ ยอดกระถินอ่อนนะครับ ดูดิ ของอร่อย เพียมลงนะครับ เข้าไปใกล้นะครับ เห็นไหมครับ ตัวขาวๆ นี่ ไป พอแล้ว พอแล้ว พอกินแล้ว ไป ดูยอดอ่อนๆ สุดยอด ไป แมงบีดูตาม ฮะ แมงบี เข้าป่าอย่างนี้แหละ พอแล้ว กินแล้ว เฮ้ย ไม้ตีกอล์ฟหรอก ไปลูก กลับบ้านไป กลับบ้าน กลับบ้าน ขับเร็วๆ มากเลยนะ ครับผม มาแล้วครับ นี่ของแซ่บ ของแซ่บนะครับ หอยนางรมกับยอดกระถินครับ นะ นี่ครับ สุดยอดเลยนะ นี่ครับ เขาเรียกว่าสุดยอด สุดยอดคือหยังครับ มันไปต่อบ่ได้นะครับ นี่สุดยอดนะครับ สุดยอดแล้ว ไปบ่ได้แล้วครับ เด็ดมาแล้ว เอา เดี๋ยวเรามากินครับ หอยนางรมนะครับ นี่ที่ไปไลฟ์สดมาให้เบิ่งนะครับ บัดนี้เราสิมาเฮ็ดกินเด้อครับ พี่น้อง บัดนี้ครับ ก่อนอื่นเราก็ต้องมาเอาเศษกระเบื้องที่ติดๆ มานะครับ แยกออกนะครับ เวลากินมันจั่งสิบ่แค่เหงือกเฮานี่ครับ โอ้ เนื้อมันตัวบักใหญ่เลยครับ พี่น้อง นะครับ นี่ เดี๋ยวที่เราล้างแล้วนะครับ น่ากินบ่ น่ากินบ่ นะครับผม ตัวใหญ่ๆ ตัวใหญ่ๆ นะครับ นี่ทำความสะอาดเสร็จแล้วครับ ครับ ยอดกระถินเฮาก็อยู่นี่ รับรองว่าแซ่บเวอร์แน่นะครับ มาเด้อครับ ของสดๆ หาเองกินเองนะครับ ชมเองกินเองทุกอย่างนะครับผม นะครับ นะครับ เดี๋ยวจะไปตำน้ำจิ้มก่อนพี่น้องนะครับ มากินนำกันเด้อพี่น้อง แป๊บหนึ่งไปตำน้ำจิ้มก่อนนะครับ อีกบ่โดนครับ ครับผม เสร็จแล้วครับ ได้เวลาแล้วครับผม นี่กับข้าวเรานะครับ แกงเห็ดผึ้งขมนะครับ นี่เมนูเราเนอะพี่น้องเอ๋ย มาแล้วครับ นี่ สุดยอด สุดยอด ขอบอก นี่ ทีเด็ดที่นี่ นะครับ เดี๋ยวมาลองกัน มาลองกันครับ น้ำจิ้มครับ น้ำจิ้มนะครับ ยอด นี่ราดข้าวนะครับ ครับ ยอดกระถินครับ ขอบอก แซ่บหลายเด้อนะครับ ยอด ครับ ดูตัวครับ ดูตัว ว้า มาครับ มา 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 แซ่บหลาย แซ่บหลาย กินไม่เป็นนะ ไม่ค่อยชอบกิน